자비왕후가 들려주는 야담. 대동강의 붉은 달, 거지 선비의 가슴에 치다. 평양의 태양, 일지홍. 조선 후기, 이희준이 엮은 기이하고도 애절한 이야기 주머니. 개서야담에는 수많은 여인이 등장합니다. 하지만 그 모든 여인들 중에서도 평양 기생 일지홍의 이름만큼은 유독 붉은 낙인처럼 선명하게 남아 있습니다. 세월이 아무리 흘러도 그 빛이 바래지 않는 이름. 한 번 들으면 쉬이 잊히지 않는 이름. 일지홍. 한 가지의 피어난 붉은 꽃. 당시 평양은 팔도에서 가장 화려한 도시였습니다. 대동강이 도성을 감싸 안듯 흘렀고 그 강변을 따라 늘어선 누각과 기방들은 밤이면 밤마다 불야성을 이루었습니다. 부귀한 사내들이 전국 각지에서 평양으로 몰려드는 이유는 단 하나였습니다. 일지홍을 한 번이라도 가까이서 보기 위해서였죠. 그녀가 대동강변을 거닐 때면 흐르는 물줄기조차 그 발치에 머물고자 속도를 늦춘다 하였습니다. 제비가 수면을 차고 날아오르듯 날렵하면서도 이제 막 수면 위로 솟아오른 수련처럼 청초한 생명력이 온몸에서 넘쳤습니다. 사람들은 말했습니다. 일지홍이 지나간 자리에는 한동안 향기가 남는다고. 그것이 그녀의 몸에서 나는 것인지 아니면 그녀를 바라보던 사람들의 가슴 속에서 피어오르는 것인지는 아무도 알 수 없었지만 그녀의 얼굴을 처음 본 사람들은 한동안 말을 잃었습니다. 배곡을 정성껏 깎아 만든 듯 매끄러운 윤기가 흐르는 피부 위로 두 볼은 복사꽃이 제 빛깔에 스스로 부끄러워진 듯 선연한 홍조를 머금었습니다. 눈썹은 정월 초승달을 가늘게 떼어다 얼굴 위에 살며시 붙여놓은 듯 완만하고 우아한 곡선을 그렸으며 그 아래 자리한 눈동자는 가을밤 깊은 연못 속에 잠긴 별빛처럼 맑으면서도 헤아릴 수 없는 깊이를 품고 있었습니다. 사내들이 그 눈에 한 번 빠지면 제 넋을 어디 두었는지 잊어버리는 것은 예산일이었습니다. 아무리 단단한 마음을 품고 찾아온 사내라도 그녀의 눈이 한 번 찬찬히 훑고 지나가면 무릎이 저절로 꺾이는 것을 어찌할 수 없었습니다. 그것은 요염함이 아니었습니다. 오히려 맑고 서늘한 범접할 수 없는 고고함이었습니다. 입술은 잘 익은 앵두를 반으로 가른 듯 윤기 있게 붉었고 말을 할 때면 그 사이로 드러나는 치아는 갓 도정한 쌀알처럼 고르고 희었습니다. 긴 목은 봄날 연못가에 홀로 선 백로처럼 가늘고 희었으며 그 목덜미를 타고 내려가는 쇄골의 선은 마치 장인이 오랜 공을 들여 조각한 듯 섬세한 굴곡을 이루었습니다. 하지만 사람들이 진정으로 두려워한 것은 그녀의 미모가 아니었습니다. 그 아름다운 얼굴 뒤편에 숨겨진 저 멀리 얼어붙은 북방의 하늘처럼 차갑고 고고한 마음이었습니다. 아무리 귀한 사내가 찾아와 금은보화를 쌓아 올려도 일지홍의 눈빛은 단 한 번도 그 무게에 흔들린 적이 없었습니다. 그녀가 원하는 것은 재물이 아니었습니다. 그렇다고 지위도 아니었습니다. 그녀가 평생을 걸고 기다린 것은 이 세상 어딘가에 반드시 존재한다고 믿어 의심치 않았던 단 한 사람의 눈빛이었습니다. 그러던 어느 이른 봄날이었습니다. 평양의 명승지인 연광정 아래
낯선 사내 하나가 나타났습니다. 이름은 이생. 한때는 명문가의 혈통이었으나 가문이 영모에 연루되어 화를 입었고 가사는 정몰되었으며 남은 것이라곤 누렇게 변색된 해진 도포 한 벌과 기시 꺾인 낡은 갑분인 떠돌이 선비였습니다. 며칠을 굶었는지 광대뼈가 붉어지고 얼굴은 마른 장작처럼 수척했습니다. 도포자락은 흙먼지와 비에 젖어 형체를 알아보기 어려울 지경이었고 신발 밑창은 닳고 닳아 발 뒤꿈치가 그대로 땅에 닿았습니다. 허기와 피로가 온몸에 켜켜이 쌓인 사내였습니다. 그러나 그 기운만은 범상치 않았습니다. 이마는 반듯하고 넓어 지혜가 가득 담긴 함 같았고 오뚝하게 솟은 콧날은 굽히지 않는 선비의 절개처럼 날카로운 각을 세우고 있었습니다. 굴주림으로 수척해진 턱선은 오히려 더욱 선명하게 드러나 있었고 그 아래 꽉 담은 입술에는 어떤 굴욕에도 쉬이 풀리지 않을 것 같은 완고함이 새겨져 있었습니다. 무엇보다 놀라운 것은 그의 눈이었습니다. 화려한 기방 앞에 홀로 선 그의 모습은 비단 꽃밭에 떨어진 마른 돌멩이처럼 이질적이었습니다. 기생들은 코를 쥐며 비웃었고 하인들은 빗자루를 들어 그를 내쫓으려 했습니다. 하지만 그 어떤 모욕에도 이생의 눈빛은 단 한 번도 흔들리지 않았습니다. 곤줄인 짐승의 눈이 아니었습니다. 깊은 밤 산속에서 홀로 마주친 호랑이의 눈처럼 서늘하고 고요하고 그러면서도 그 속에 무언가 거대한 것을 품고 있는 눈이었습니다. 연광정 2층 난간에 기대어 이 광경을 내려다보던 일지용은 그 눈빛을 보는 순간 몸이 굳었습니다. 그동안 수많은 사내들의 눈을 보아왔습니다. 욕망으로 번들거리는 눈, 돈으로 모든 것을 살 수 있다는 오만함이 깃든 눈, 아름다운 것 앞에서 스스로를 잊어버리는 어리석은 눈. 하지만 저 사내의 눈은 달랐습니다. 저 눈은 구걸하지 않았습니다. 저 눈은 아쉬워하지도 않았습니다. 그저 세상을 제 눈높이에서 똑바로 바라보고 있을 뿐이었습니다. 일지홍의 가슴속 깊은 곳에서 무언가가 조용히 흔들렸습니다. 오랫동안 꽁꽁 얼어있던 것이 서서히 금이 가는 소리 같기도 했습니다. 그녀는 직감했습니다. 저 사내야말로 내가 평생을 걸고 기다려온 사람이라고. 일지용은 난간에서 몸을 일으켰습니다. 그런 후에 시비를 불렀습니다. 저 사내를 홍연각으로 모셔오라고 조용하고 단호하게 명했습니다. 홍연각은 일지용만의 은밀한 처소였습니다. 바깥의 소란과 완전히 단절된 그 방은 그녀가 세상 어느 사내에게도 허락하지 않았던 공간이었습니다. 방 안 가득 은은한 매화향이 감돌았고 낮게 타오르는 촛불은 두 사람의 그림자를 벽면에 길고 나직하게 늘어뜨렸습니다. 비단으로 만든 창문 덮개가 바람에 간신히 흔들리며 달빛을 드문드문 받아들였습니다. 일지용은 이생을 방 안으로 들인 뒤 가장 먼저 따뜻한 물을 직접 떠왔습니다. 그리고 무릎을 꿇었습니다. 이생의 발 앞에서. 그것은 기생이 손님에게 하는 봉사가 아니었습니다. 오히려 그 반대였습니다. 이 세상이 외면한 사내의 발을 자신의 손으로 씻겨주겠다는 말보다 깊은 선언이었습니다.
일지용의 고운 손이 이생의 발을 감쌌을 때 이생은 처음으로 눈을 내리깔았습니다. 그 눈가에 무언가가 맺혔다가 이내 사라졌습니다. 따뜻한 물이 흙먼지를 씻어 내렸습니다. 굳은 살이 박히고 갈라진 발 뒤꿈치, 길을 너무 오래 걸어 부어오른 발목. 일지용은 그 모든 것을 천천히 아무런 표정 변화 없이 씻겨 나갔습니다. 그 손길이 어찌나 조심스럽고 따뜻했던지 이생은 숨을 고르는 것조차 잊어버렸습니다. 촛불이 두 사람 사이의 공기를 조금씩 데웠습니다. 일지용이 천천히 일어섰습니다. 그리고 이생과 눈이 마주쳤습니다. 두 사람 사이에 말은 없었습니다. 말이 필요하지 않은 순간이 있습니다. 두 사람이 서로의 눈 속에서 이미 모든 것을 읽은 순간이 바로 그런 때입니다. 일지용의 손이 천천히 자신의 비단 저고리 고름에 닿았습니다. 하지만 결코 서두르지 않았습니다. 마치 오래전부터 이 순간을 알고 있었던 사람처럼 고요하고 자연스럽게 고름이 풀리며 비단 저고리가 어깨에서 미끄러졌습니다. 달빛이 그 매끄러운 살결 위에 조심스럽게 내려앉았습니다. 막 쪄낸 흰 떡처럼 희고 부드러운 살결이었습니다. 그러나 단순한 흰빛이 아니었습니다. 그 아래로 은은하게 비치는 젖빛. 살아있는 사람의 온기가 만들어내는 투명한 윤기가 달빛과 뒤섞여 방 안을 조용하게 밝혔습니다. 목덜미에서 어깨로 이어지는 선이 마치 한 획의 붓질로 완성된 듯 자연스럽고 완벽했습니다. 이생의 커다랗고 투박한 손이 천천히 그 어깨 위에 얹혔습니다. 손마디는 가뭄에 논바닥이 갈라진 듯 거칠었습니다. 오랜 굶주림과 방랑으로 뼈가 드러날 듯 야윈 손이었습니다. 하지만 그 손바닥에서 뿜어지는 열기는 아궁이 깊은 곳에서 타오르는 불길보다 뜨거웠습니다. 거칠고 메마른 것이 부드럽고 촉촉한 것 위에 얹히는 순간의 기묘한 긴장감. 일지용은 그 손의 무게를 온몸으로 받아들이며 눈을 감았습니다. 사내의 손이 그녀의 등줄기를 천천히 훑어 내려갔습니다. 등뼈를 따라 맺힌 구슬 같은 땀방울들이 그 손의 열기에 한 알씩 녹아들었습니다. 부드러운 명주 위에 억센 삼배가 스치는 듯한 야릇하면서도 생생한 감촉이 방 안을 가득 채웠습니다. 일지용의 가느다란 목덜미에 사내의 묵직한 숨결이 닿았을 때 그녀는 감고 있던 눈을 번쩍 떴습니다. 세상의 모든 잡념이 사라진 순간이었습니다. 수많은 밤을 차갑게 보내며 지켜온 것들이 이 사내의 거친 손길 하나에 기꺼이 녹아내리고 있었습니다. 그것은 굴복이 아니었습니다. 오히려 오랫동안 꽉 쥐고 있던 것을 마침내 놓아버리는 해방이었습니다. 태산 같은 사내의 기운과 바다 같은 여인의 수용이 뒤섞이며 작은 방 안에 두 사람만의 세계가 만들어졌습니다. 촛불이 일렁였습니다. 벽에 드리운 두 그림자가 하나로 합쳐졌다가 다시 나뉘기를 반복했습니다. 밤이 깊어갈수록 매화향은 더욱 짙어졌고 달빛은 창문 덮개 너머로 조용히 물러났습니다. 꿈 같은 시간을 보낸 그날 밤, 일지용은 결심했습니다. 자신의 정조와 미래와 남은 생을 이 가난하고 굶주린 사내에게 모두 맡기기로. 그렇게 매일 밤이 꿈처럼 흐르며 며칠이 지났습니다. 일지용은
자신의 폐물 상자를 열었습니다. 오랜 세월 모아온 금비녀, 옷가락지, 산호 놀이개, 자개함에 담긴 귀걸이들. 하나씩 꺼내 손바닥 위에 올려놓고 오래 바라보았습니다. 이것들을 모으기까지 얼마나 많은 밤을 웃지 않아도 웃어야 했는지, 얼마나 많은 사내들의 시선을 버티며 살아왔는지, 그 무게가 손바닥 위에서 차갑게 느껴졌습니다. 일지용은 그것들을 모두 팔았습니다. 그렇게 마련한 여비를 이생의 손에 쥐어주었습니다. 한양으로 가라고, 공부를 마저 하라고, 그리고 반드시 돌아오라고. 말은 간결했지만 그 안에는 짧은 생의 전부가 담겨 있었습니다. 이생이 떠나던 아침, 대동강에는 안개가 자욱했습니다. 강물 위로 낮게 깔린 안개 속으로 이생의 뒷모습이 서서히 사라져 갔습니다. 일지용은 그 모습이 완전히 보이지 않을 때까지 난간에 기대어 서 있었습니다. 손이 난간을 붙잡은 채로 손마디가 하얗게 변할 때까지 그리운 낭군님의 뒷모습을 바라보고 있었습니다. 이생이 떠난 뒤 평양에는 새 감사가 부임했습니다. 호색한으로 이름난 감사였습니다. 그는 부임하자마자 일지홍의 이름을 들었고 그녀를 수청 들도록 명했습니다. 거절은 상상조차 할 수 없는 명령이었습니다. 관기의 몸으로 감사의 명을 거역한다는 것은 목숨을 거는 일이었으니까요. 하지만 일지용은 거절했습니다. 이미 마음속에 지아비를 품은 몸이었습니다. 그 품은 마음은 아무리 높은 권력도 아무리 모진 협박도 빼앗아갈 수 없었습니다. 감사의 명을 거절하는 순간 일지용은 자신에게 어떤 일이 벌어질지 알고 있었습니다. 그럼에도 입술을 꽉 깨물고 고개를 들었습니다. 분노한 감사는 그녀를 차가운 옥에 가두었습니다. 옥 안의 공기는 뼈를 갉아먹는 냉기로 가득했습니다. 낮에도 햇빛이 들지 않는 그 어두운 공간에서 일지홍은 날마다 매질을 당했습니다. 모진 겨울바람보다 더 차가운 쇠사슬이 손목을 묶었고 감사의 신복들이 번갈아가며 마음을 돌리도록 협박했습니다. 그 곱던 살결은 매질에 터져 붉은 상처가 꽃처럼 피어났습니다. 초승달 같던 눈썹 위로는 옥고의 흔적인 깊은 주름이 잡혔고 앵두 같던 입술은 터져서 핏기가 가셨습니다. 달빛 아래 빛나던 목덜미에는 쇠사슬이 지나간 자리가 검붉게 남았습니다. 하지만 매일 밤 일지용은 옥틈새로 보이는 북쪽 하늘을 바라보았습니다. 한양이 있는 방향이었습니다. 저 어둠 속 어딘가에서 이생이 호롱불 앞에 앉아 책을 읽고 있을 것이라고. 그 빛이 너무 멀어 자신에게는 닿지 않을 뿐이라고 스스로에게 말했습니다. 겉모양은 시들어도 속에 품은 사내의 향기는 더욱 진해졌습니다. 차가운 옥바닥 위에서 봄을 기다리는 매화씨앗처럼 일지홍의 진심은 혹독한 계절을 버티며 더욱 단단해지고 있었습니다. 감사가 3번 교체되는 동안 일지용은 끝내 마음을 굽히지 않았습니다. 그리고 수년의 세월이 흘렀습니다. 옥에서 풀려났을 때 일지용은 이미 예전의 그녀가 아니었습니다. 평양 최고의 기생이라는 이름도 그 화려한 외양도 모두 벗겨진 채였습니다. 해진 무명 옷에 바른 맨발이나 다름없었고 얼굴에는 고생의 세월이 새긴 흔적들이 선명했습니다.
그래도 발을 움직였습니다. 한양을 향해 걸어서 때로는 구걸하며 때로는 상리를 해가며 일지홍은 한양에 닿았습니다. 이생을 찾는 데는 오래 걸리지 않았습니다. 하지만 그녀를 기다리고 있는 것은 장원급제의 소식이 아니었습니다. 이생은 시장통에 있었습니다. 연이은 낙방으로 의지가 꺾인 사내였습니다. 술에 절어 눈가는 짓물렀고 그 반듯하던 이마에는 자포자기의 주름이 가득했으며 그 날카롭던 콧날은 술기운에 붉게 충혈되어 있었습니다. 손에는 언제부터인지 붓대신 술잔이 들려 있었고 누렇게 변색된 도포는 더욱 초라하게 어깨에 걸쳐져 있었습니다. 지나가는 사람들이 그를 보며 혀를 찼습니다. 마침내 일지용은 그 앞에 섰습니다. 눈앞에 펼쳐진 광경은 참으로 기가 막힐 일이었지만 일지용은 애써 태연했습니다. 처음에 이생은 그녀를 알아보지 못했습니다. 그도 그럴 것이 그의 눈앞에 서 있는 여인은 평양에서 보았던 그 눈부신 일지용이 아니었으니까요. 야위고 거칠어진 얼굴, 옥고의 흔적이 남은 손목, 그리고 남루한 옷차림. 하지만 그 눈빛만은 변하지 않았습니다. 깊고 서늘하고 그러면서도 따뜻한 오직 일지용만이 가진 그 눈빛이 이생의 술기운이 단번에 가셨습니다. 일지용은 무너진 사내의 수척한 얼굴을 두 손으로 감쌌습니다. 옷바닥에서 갈라지고 굳어진 두 손이었지만 그 손이 이생의 뺨에 닿는 순간의 온기는 홍연각의 첫날 밤과 조금도 다르지 않았습니다. 이생이 아직도 장원급제의 상을 가진 사람이라고, 지금은 잠시 먼지가 앉았을 뿐이라고. 일지용은 그의 눈을 똑바로 보며 말했습니다. 그 말이 이생의 가슴 어딘가를 건드렸습니다. 술로 흐물흐물해진 의지가 그 눈빛 앞에서 다시 형태를 찾기 시작했습니다. 일지용은 시장 바닥에서 삭바느질을 시작했습니다. 평양 최고의 기생이 시장 귀퉁이에 앉아 남의 옷을 꿰매는 모습을 보며 사람들은 수군거렸습니다. 손가락 사이로 바늘이 오가며 피가 배어 나와도 일지용은 멈추지 않았습니다. 한 땀 한 땀이 이생의 붓한 자루를 사기 위한 것이었고 한 코 한 코가 이생의 책 한 권을 마련하기 위한 것이었습니다. 손가락 끝이 굳은 살로 뒤덮였습니다. 손끝이 갈라져 실에 핏자국이 배는 날도 있었습니다. 그럴 때면 일지용은 손가락을 입에 물고 잠시 눈을 감았다가 다시 바늘을 집었습니다. 그것이 전부였습니다. 밤마다 호롱불 아래서 책을 읽는 이생의 뒷모습을 보았습니다. 처음에는 비틀비틀하던 등이 날이 갈수록 서서히 펴지기 시작했습니다. 술 냄새가 가시고 먹 냄새가 돌아왔습니다. 흐릿하던 눈빛이 다시 날카로워졌습니다. 일지용은 그 뒷모습을 바라보며 제사를 깎아 등불을 밝히는 심정으로 날들을 보냈습니다. 이생이 공부에 지쳐 쓰러질 때면 일지용은 아무 말 없이 그의 곁에 앉았습니다. 지친 머리를 자신의 무릎에 눕게 했습니다. 거칠어진 손으로 이생의 이마를 쓸어내렸습니다. 그 손이 전하는 온기 속에서 이생은 눈을 감았고 다음 날 아침 다시 붓을 집어들었습니다. 사랑이 사람을 살린다는 것을 그 작고 남루한 방 안에서 두 사람은 날마다 증명하고 있었습니다.
마침내 그날이 왔습니다. 한양 거리에 어사화의 향기가 진동했습니다. 과거 급제자들의 행렬이 저작거리를 가로질렀고 그 선두에 이생이 있었습니다. 가을 하늘 아래 우뚝 솟은 낙낙장송처럼 말 위에 높이 앉은 그의 모습은 수년 전 평양연광정 아래에 그 굴줄인 선비와 같은 사람이라고는 믿기 어려울 만큼 빛이 났습니다. 이마에는 장원급제를 상징하는 어사화가 햇살을 받아 찬란하게 흔들렸습니다. 호랑이처럼 날카롭던 눈매에는 이제 백성을 품을 인자함이 감돌았고 꽉 다물렸던 입술에는 깊고 단단한 자신감이 배어 있었습니다. 조선의 선비가 평생을 바쳐 꿈꾸는 그 순간이 이생에게 찾아온 것이었습니다. 수천 명의 구경꾼이 인산인해를 이룬 저작거리 그 한 구석에 일지용이 서 있었습니다. 해진 무명옷을 입고도 기품만은 궁궐의 마마 못지않은 여인이었습니다. 손은 삭바느질로 거칠어졌고 얼굴에는 고생의 세월이 새겨져 있었지만 그 눈빛만은 대동강변을 거닐던 그 시절과 조금도 다르지 않았습니다. 깊고 서늘하고 고고한 오직 일지용만의 눈빛. 이생은 말 위에서 그녀를 발견했습니다. 그리고 한 걸음도 주저하지 않았습니다. 금이환양의 행렬 한복판에서 화려한 어사화를 머리에 단 채로 이생은 말에서 내려 땅을 밟았습니다. 그러자 군중이 술렁였습니다. 장원 급제자가 행렬 도중 말에서 내리는 것은 전례 없는 일이었습니다. 하지만 이생의 발걸음은 망설임이 없었습니다. 그가 향한 곳은 바로 일지용의 앞이었습니다. 이생은 삭바느질로 굳고 갈라진 일지용의 손을 두 손으로 감싸 쥐었습니다. 대중 앞에서 수천 명이 지켜보는 자리에서 그리고 임금께 올리는 상소보다 더 간절한 목소리로 말했습니다. 이 여인이 아니었다면 오늘의 어사화는 한갓 시든 꽃잎에 불과했을 것이라고. 자신을 정승으로 만든 것은 붓끝이 아니라 이 여인의 지독하고도 고귀한 사랑이었다고. 일지용의 눈에서 눈물이 흘렀습니다. 평양 감사의 매질에도 차가운 옥바닥의 긴 밤에도 시장 귀퉁이에서 바늘에 손을 찌르던 날들에도 끝내 흘리지 않았던 눈물이 마침내 흘렀습니다. 이후 이생의 삶은 승승장구였습니다. 조정의 요직을 두루 거치며 백성들의 억울함을 풀어주는 명신으로 이름을 떨쳤고 임금은 일지용의 정조와 헌신을 높이사 그녀를 정경부인으로 봉했습니다. 기생의 신분으로 정승의 부인이 된 전무후무한 기록은 도성 안의 모든 부녀자에게 전설처럼 퍼져나갔습니다. 두 사람은 슬하에 3형제를 두었습니다. 아들들은 아버지를 닮아 이마가 훤칠하고 기계가 남달랐으며 어머니를 닮아 성정이 비단결처럼 고왔습니다. 훗날 아들들 역시 모두 과거에 급제하여 일가가 모두 조정의 기둥이 되었으니 사람들은 이를 두고 대동강 연꽃이 한양 땅에 복을 심었다고 칭송했습니다. 세월이 흘러 백발이 성성해진 어느 저녁, 이생은 일지용의 손을 잡고 조용히 앉아 있었습니다. 두 손 모두 세월의 흔적을 고스란히 담고 있었습니다. 이생의 손은 수십 년간 붓을 쥔 흔적으로 가득했고
일지용의 손은 삭바느질로 굳어진 손마디가 여전히 남아 있었습니다. 그 두 손이 나란히 겹쳐졌습니다. 평양 홍연각에서 따뜻한 물로 발을 씻겨주던 그 손길이 자신의 평생을 흐르는 강물이 되었다고 이생은 말했습니다. 일지용은 주름진 눈가에 이슬을 머금은 채 남편의 어깨에 기대어 웃었습니다. 고난은 파도처럼 지나갔으나 그 파도가 남기고 간 모래알 속에서 두 사람은 영원히 변치 않는 진주 같은 사랑을 캐낸 것이었습니다. 개서야담은 우리에게 말합니다. 진정한 공덕은 남에게 보이는 것이 아니라 가장 낮은 곳에서 가장 고귀한 이의 가치를 알아보고 끝까지 지켜내는 마음에 있다고. 오늘 밤 당신 곁에는 그런 사람이 있으신가요? 가장 남루한 모습으로 나타났을 때에도 그 눈빛 하나로 당신의 심장을 건드리는 사람. 어쩌면 그 사람이야말로 당신이 평생을 걸고 기다려온 사람일지도 모릅니다. 오늘의 이야기를 마칩니다. 긴 시간 함께 해주셔서 감사드리며 구독, 좋아요로 저에게 힘을 주시고 댓글로 여러분의 감상을 남겨주시기 바랍니다.